กันด้านหน้าเวที ร่วมสืบสานวัฒนธรรมอีสานไปกับทองเวททับถนนในช่วงแรก นี่คือหลานชายแท้ๆ ของคุณพ่อทองใสทับถนน ตำนานพิณไฟฟ้าดวงแรกแห่งประเทศไทย ตำนานพิณสองสายแห่งเพชรพิณทอง นำพาพี่น้องชาวบ้านเฮาร่วมสนุกสนานร้องม่วนซื่นในช่วงแรกกับทองเวทกันแล้วกันค่ะ พี่น้องเอ๋ย เสียงแคนยังบ่สิ้น เสียงพิณยังบ่ลา เอกลักษณ์คาลำของแท้แต่อีสาน บัดนี้นำพาพี่น้องบ้านเฮา ร่วมสืบสานวัฒนธรรมไปกับทองเวททับถนน เอาลายพิณต้นตำรับจากคุณพ่อทองใสทับถนนมาฝากตอนพี่น้อง กับลายพิณม่วนๆ ในช่วงแรก ลำผู้ไทยหวานๆ สะละลา สวัสดีน้องเนท พรอำนาจด้วยนะคะ มาทองเวทมา ขอบคุณค่ะ ขอบคุณน้องเนทด้วยนะคะ มาเอื้อยมา บัดนี้มาฟ้อนใส่เสียงพิณผู้บ่าว สะออนคนมักหัวเขา น่าออกบ่ได้แม่ ให้ลาวดีดพิณซะก่อนเด้อ ทองเวท ทองเวท โอ้ย ลาวออกบ่ได้ ลาวดีดพิณอยู่ ขอบคุณไม้น้ำใจ พุ้นอะ 1,000 บาท โอ้ ตายแล้วบัดนี้ เจ้าแพ้ข่อยแล้วมื้อนี้ เจ้าได้แต่มัก แต่ว่าข่อยได้เบิดโตมื้อนี้ ขอบคุณ 1,000 บาท จากพี่สาวคนสวย จ้า ปีหน้าพ้อกันบ้านหนองซุ่มเด้อ เป็นตาสะออนผู้สาวหน้าฮ้าน เอาฟ้อนนำกันเลย ฟ้อนนำกันค่ะ ผู้สาวหน้าฮ้านหน้าเวที พี่น้องชาวอำนาจเจริญ พี่น้องบ้านนาสีนวล พี่น้องตำบลกุดปลาดุก มื้อนี้ฟ้อนใส่เสียงพิณทองเวทสักหน่อย กล้องจะมางะ กล้องจะมาเย้าเถอะ โอ้ย ก็เป็นข่าวช่อง 7 อันนี้ฝากให้ไอ้ทองเนาะ โอเค อันนี้ไอ้ทอง อันนี้นุ่น นุ่นทอง เดี๋ยวนุ่นทองสิเก็บไปให้ นี่ว่าลูกกำนันที่หนึ่ง ผู้ใดบ่ฟ้อนผู้นั้นเป็นหนอนมื้อนี้ ฟ้อนนำกันซะก่อนเด้อ ขอบคุณมาลัยน้ำใจจากพี่จากน้องนะคะ ขอให้ร่ำขอให้รวยทุกท่าน มีความสุขสุขสุขคนเด้อ สวดๆ นะคะ